짖지 않는 강아지의 비밀. 우리 집에 아기 강아지가 온 지 몇 달이 지났다. 그런데 이상한 점이 하나 있었다. 얘는 한 번도 짖지를 않았다. 그냥 조용히 꼬리만 살랑살랑 흔들 뿐. 너무 얌전하니까 처음엔 좋은 줄만 알았다. 그런데 시간이 지나면서 혹시 어디 아픈 건 아닐까 하는 걱정이 올라왔다. 결국 나는 병원에 데려갔다. 수의사 선생님은 강아지를 이리저리 살펴보고 갑자기 피식 웃으셨다. 성대 문제 전혀 없어요. 그 말에 안심할 틈도 없이 선생님은 강아지를 쓰다듬으며 덧붙였다. 예, 그냥 성격이 이래요. 지금 생활이 너무 만족스러워서 짖을 필요가 없는 애요. 나는 어이가 없어서 멍해졌다. 이 작은 녀석이 너무 행복해서 굳이 소리를 안 냈다는 거다. 병원에서 나오자마자 강아지는 내 신발 위에 살포시 앉았다. 짖지 않는다고 다 문제가 있는 건 아니구나. 그냥 조용히 자기 방식으로 행복을 표현하는 거였다.